పొడి దగ్గుకి ఇంగ్లీష్ మందులతో నివారణ లేదు, కానీ ఇలా చేస్తే పొడి దగ్గు తగ్గిపోతుంది. వాతావరణ మార్పులు, పొగ, దుమ్ము, రసాయనాల వాడకం వల్ల పొడి దగ్గు వస్తుంది. పొడి దగ్గును ఆదిలోనే అరికట్టకపోతే ఆపై అనేక నష్టాలు కలుగుతాయి. పొడి దగ్గు వల్ల తల పట్టేస్తుంది. గొంతుతో పాటు శ్వాసకు సంబంధించిన సమస్యలు కూడా కలుగుతాయి. పొడి దగ్గు తీవ్ర రూపం దాల్చితే మరిన్ని ఆరోగ్య సమస్యలు వస్తాయి. అందుకే పొడి దగ్గు విషయంలో అప్రమత్తంగా ఉండాలి. చిన్న చిన్న చిట్కాలు ఫాలో అవుతూ పొడి దగ్గును అరికట్టాలి. పొడి దగ్గును తగ్గించుకోవడానికి కొన్ని చిట్కాలను ఇప్పుడు చూద్దాం. పొడి దగ్గుతో ఉండేవారు గోరువెచ్చని నీటిని మాత్రమే తాగాలి. నీళ్లను కొంచెం కొంచెంగా తాగుతూ ఉండాలి. దీనివల్ల గొంతులో తడి ఆరకుండా ఉంటుంది. ఊపిరి పీలుస్తూ వేడి ఆవిరి పట్టుకోవాలి. దీనివల్ల శ్లేష్మం వెళ్ళిపోతుంది. తేనె, పిప్పర్మెంట్స్ తీసుకోవడం వల్ల కాస్త ఉపశమనం లభిస్తుంది. గ్రీన్ టీ త్రాగడం వల్ల పొడి దగ్గు తగ్గేందుకు ఎక్కువ అవకాశాలున్నాయి.